안녕하세요, 비니TV입니다. 덥다고 에어컨 켰다가 기침하고 목 칼칼하고 여름 감기에 고생하는 분들 많습니다. 오늘은 에어컨 때문에 생기는 여름 감기 예방하는 방법을 알려드릴게요. 에어컨 감기는 정확히 말하면 냉방병입니다. 오래 찬 공기 맞으면 몸이 차가워지고 점점 면역력이 떨어지면서 감기 증상처럼 기침, 콧물, 몸살이 와요. 지금부터 예방법을 알려드릴게요. 첫 번째, 에어컨 온도는 26도 이상이 좋아요. 실외보다 5도 이상 차이 나면 몸이 스트레스를 받아요. 타이머 기능으로 중간에 꺼지게 설정해두면 더 좋습니다. 두 번째, 에어컨 바람 방향 피해주세요. 에어컨 바람을 직접 맞는 건 몸에 좋지 않아요. 특히 어깨나 목, 얼굴 쪽에 바람이 닿으면 근육이 수축되고 염증도 생길 수 있어요. 바람은 천장 방향이나 벽 쪽으로 틀어주세요. 에어컨 바람이 몸에 바로 닿지 않게. 공기 순환 모드 활용도 좋아요. 세 번째, 수분 보충은 필수입니다. 에어컨 바람은 실내를 건조하게 만들어요. 특히 밤에 잘 때 목이 마르고 기침도 생기죠. 따뜻한 물이나 보리차, 꿀물처럼 물을 자주 드시는 게 좋아요. 수분 보충 아이템도 활용해보세요. 네 번째, 면역력을 높여야 해요. 냉방병은 결국 면역력 문제예요. 잘 먹고 잘 자는 게 최고의 예방입니다. 삼계탕, 미역냉국, 된장국처럼 소화 잘 되는 따뜻한 음식이 도움돼요. 다섯 번째, 에어컨 청소는 필수입니다. 에어컨 청소 안 하신 지 오래되셨죠? 필터에 먼지와 곰팡이가 쌓이면 바람에 섞여 나오면서 기침, 비염, 알레르기까지 생겨요. 한 달에 한 번은 꼭 청소하세요. 마지막으로 에어컨 감기 예방법 요약해볼게요. 첫 번째, 실내 온도는 26도 이상. 2. 직접 바람 피하기. 3. 수분 섭취. 4. 면역력 관리. 5. 필터 청소. 이 영상은 쿠팡 파트너스 활동을 통해 일정 수수료를 제공받을 수 있습니다. 시청자님께는 추가 비용이 없으며 영상 제작에 큰 도움이 됩니다. 아래 링크에서 추천 제품 확인해보세요. 비니TV가 직접 골라봤어요. 도움이 되셨다면 구독과 좋아요 부탁드리고요. 다음에도 건강한 정보로 찾아올게요. 건강하고 시원한 하루 보내세요. 감사합니다.